싫어요? 싫어요. 할머니 생쥐도 각작각작. 아빠 생쥐도 각작각작. 엄마 생쥐도 각작각작. 생쥐네 집에서는 각작거리는 소리가 났어요. 밤이나 낮이나 추울 때나 더울 때나 각작이는 소리가 그치지 않았어요. 아기 생쥐야, 튼튼한 이를 가지려면 어릴 때부터 각작각작 이를 갈아야 해. 할머니 생쥐가 바가지를 갈구면서 말했어요. 싫어요. 전 시끄러워서 싫어요. 아기 생쥐야, 우리 쥐들은 늘 이렇게 이를 갈가야 하는 거야. 아빠 생쥐가 나무 조각을 갈구면서 말했어요. 싫어요. 전 재미없어서 싫어요. 아기 생쥐야, 엄마랑 같이 이를 갚지 않을래? 엄마 생쥐가 당근을 갈구면서 말했어요. 싫어요. 전 귀찮아서 싫어요. 아기 생쥐는 이를 갚지 않았어요. 할머니, 아빠, 엄마가 옹기종기 모여 앉아 각작각작 바가지를 갈갔어요. 각작각작 나무 조각을 갈갔어요. 각작각작 당근을 갈갔어요. 아기 생쥐는 시큰둥했어요. 아기 생쥐는 이빨이 쑥쑥 자랐어요. 자라고 자라고 또 자라 입을 다물지 못했어요. 아기 생쥐는 좋아하는 고구마도 먹을 수 없었어요. 쳇! 어떻게든 고구마를 먹어볼 테야. 고구마를 굴리며 쩝쩝 입맛맛 하시던 아기 생쥐가 나무 조각을 집어들었어요. 이제부터 이를 갈글 거야. 그래, 잘 생각했다. 할머니, 아빠, 엄마 생쥐가 짝짝짝 박수를 쳤어요. 할머니 생쥐도 각작각작. 아빠 생쥐도 각작각작. 엄마 생쥐도 각작각작. 아기 생쥐도 각작각작. 생쥐네 집에서는 각작거리는 소리가 났어요. 밤이나 낮이나 추울 때나 더울 때나 각는 소리가 그치지 않아요.